ইয়া আল্লাহ, ও টাটা ফরনার ফুয়া আইও রে। হায় রে হায়, এমন এগুরে লই অলান ফান্দো পড়ছি। কওয়ার মতো জাগা নাই। 3-4টা বছর থাকি মেম্বারর ঘরে আটতে আটতে অখন মেম্বারে লাইন করলাম, অখন তুই বার অইলে না। আইও রে। ও আফজল, আফজল, আফজল। আয়, আর ডাক কে? যাইতে নাই গো। কে কথা, আমি যাইতাম না। ছাড়ো আমারে। এই, ছাড়ো। 3টা-4টা বছর। সাত্তি কিলো গো বুয়াই, সাত্তি কিলো। আমি যাইতাম না। কেনে? আমি যাইতাম না। আবে, যাইতে না কেনে? কিতা যাইতে না? হ্যাঁ? না, যাইতাম না। কেনে, কিতার লাগি? আমি ওটার লাগি যাইতাম না। আমি যদি হতা বান্ধি নই নানি, তুই তোমার উপরে দিয়ে গেলে আমার এমনিও জিরাই, আরো জিরাইবো। চিরানির কিতা? যেখান হাছা ওখান কই আমি। মাই, মাই, মাই। কিতা গো, হাজিলি? ফুড়ি দেখা যায় তুতা দের আতলা। আমার ইগুরে হতাবন্দি কেনে চিরাইতে তাই, এই? ইগুরে হতাবন্দি চিরাস কেনে? আমি যাইতাম না, আমি যাইতাম না। না, না রে। না, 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 না রে, পুত। না, না, না। আয়, না, আয়, না, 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 না রে, না, পুত, না, ইতা করিও না। না, না, না। এই, মুখ কাটা, মুখ কাটা, মুখ কাটা। কই তোমার দেখি তেল মারলাম, যাইতে না কেনে? বাবা, বাবা, শূন্য দেই। না। বাবা, বাবা, শূন্য দেই, শূন্য দেই। দে ভাই, তোমার শূন্য হোক। দে, দে ভাই। অইছে রে বাবাই, যাওগি। আর কইতাম নায় আমি। ওই যে, আমার ফুড়ির আখল আছে। আখলিয়া ফুড়ি, ওই দেখো। আফায় করাইও, দেই। বাবা, এ? ওগুরে লইলে না, নান্ডে লগে। ইগুরে না কিতা করতায়? না করে আমিও বেতা পাইমু, তাইও বেতা পাইবো, নানি। দুগুর বেতায় নানি সংসার চলি দিব। একটা বেতা না, দুই দুইটা হতাবন্দি বেতা। ও বেটা, ইগু সুস্থ সবল মানুষ, ওগুরে দিব নি প্রতিবন্ধী ভাতা? হে ভাই, তুমি ইতা কিতা মাতো? আমি কিতা তোমার লাখান প্রতিবন্ধী নি যে আমারে ভাতা দিতো? বাবা, হ্যাঁ? আমার মাথায় একটা বেলা বুদ্ধি আইছে। কিতা রে? কে রে, আমি নানি ওগুরে লাত মারি নানি পাও ভাঙ্গিলে, প্রতিবন্ধী ভাতা পাই। না রে, না, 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 না। হায় রে হায়, আমি বড় জ্বালার মাঝে পড়ছি রে। ওলান যন্ত্র এক হাজার, আমার আর জানে জারের না, বুঝছস? এই, আমার মাথার মাঝে নানি আরো একটা বুদ্ধি আইছে। বুদ্ধি? কিতা বুদ্ধি? কইরাম নানি, তুই আইয়া আমার লগে মেম্বারর বাড়ি গিয়া নানি, বুঝছস নি, দগু আলাদা অইছে। তুই গিয়া মেম্বাররে কইবে, তোর জামাইর নাম আছে নালি, তোর জামাই মারা গেছে, লাড়ি বেটিন্তর যে বিধবা ভাতা আছে, অতা এগু ভাতা তোরে দিত। আইও, অইলে দুইটা ভাতা। বাবা, হ্যাঁ? ও কিতা কইলা? মাইজে কি ইতা কইতা কেনে? তুমি মরি গেছো নি? না, না, আমি মরি গেছি, আমি মরি গেছি। না রে বাবা, ভাইরে লইয়া খালি যাওগি। ইতা হাছায় মিছায় মাতি আর লাভ অইতো নায়। না, না, কইছলাম একটা রিস্ক লইলাই। কিতা কইতাম? লইতাম রিস্ক। কিতা রে? ওই তো, তোমার লাড়ি বেটিন থাকি বিধবা ভাতা নিয়া আইতাম। দেখো বেটারে কম কিতা। ইয়া, তোর মতো এখানে আই দেশা কো ফুরি ফাইলো গো। আরে ভাই, আমার লগে। যাও তুমি তোমার। ইয়াল্লা, ইয়াল্লা। বস একবারে। মা ফুরি 100 বার, মা ফুরি 100। আমারে নিতাই দি, নিতাই, আরে বেটিরে বিধবা বানাইতে, আরে নি। এই যে। বেটি তো করে বেটি। এই মারতে না। কি কাজ দি আমারে? মারতে না। মারিয়ে না। দেখো, যে বাটে আটে। বউলা। হায় রে হায়, আল্লাহ, কোন পাপ করলাম? দুই মুখে দুই ঠেং দিছো। এর মাঝে টেরা, এর মাঝে টেরা। ভিক্ষার ঝুলা কাঁধে নিয়া হাঁটতেছি, একটা রাস্তা দেখাইয়া দেও আল্লাজি। হো, ভিক্ষার ঝুলা কাঁধে নিয়া হাঁটতেছি, একটা সহজ রাস্তা দেখাইয়া দেও আল্লাজি। সুর নাই নি গলাত? জুরে কইতা পারো না নি? কটা দিন আছলাম মেম্বারর লগে। বাহাদকু কইতে গেলে আইও মেম্বারর বড় কই গেল, ইয়া আমার চাকরি। এই মুজাহিদ, খাড়া রে, খাড়া, 500 টেকা দে যা। দে। ওবা, তোমরারে কত দিন কইছি, গাঁও গ্রামো ভিক্ষা করি না, শহরে দি যাই। শহরে যাও না কেনে? শহরে দি এইটা কিলা বা? জিন্দাবাজার আছে এক গ্রুপ ফকির অকল, ইতারে বুলে চান্দা দেওয়া লাগে। ফুলের তলে আরো গ্রুপ, চান্দা দেওয়া লাগে। কত জাগাত গ্রুপ আর গ্রুপ, ফকিরর গ্রুপ। চান্দা দিয়া নিজে রুজি করমু কত, কও চাই তুমি। ইখান অবশ্য তুই ঠিক কইছস রে ভাই, আইজকাল সব জাগাত খালি party film, party film, party film ছাড়া কুনু কাম নাই রে ভাই। কইছি রে বা ভাই, তুমার ফিলিম ফিলিম বাদ দেও, পারলে 500 টেকা দিয়া যাও, পান টান খাইমুনে রে বা। মানষর ভিক্ষা কিলা কইছইন, হিকো ভাই গেছইন। আমার মুজাহিদ ভাইসাব, বড় অসহায় রে বা। আইজ 5 দিনর উপাস, অনাহার। 5টা টেকা দেউক্কা ভাইসাব। ওলা কইতায়, ওলা কইতায়, মানষর কাছে নরম অইতায়। হুনো, মানষর ব্যবহারে মানষে মায়া করবো তুমারে মে। ওলা কও, কও। মুজাহিদ ভাই, 5টা টেকা দিয়া যাও রে বা ভাই। 3 দিন ধরি আমার উস্তাদ লই আমি উপাস, টেকা দি নাই। কও না ভাই। তুমরা দুইওগে এমন বেইমানি করলায়, ধরা খাইলায়। তুমরার অভিনয় স্কিল একটু দুর্বল। হুনো, আমি তুমরারে একটা বুদ্ধি দিতাম পারি, যদি তুমরা রাজি থাকো। হ্যাঁ? বুদ্ধি দিবায়? ওবা, বালা বুদ্ধি দিন দেও, আমি রাজি। কইছো না নি? যদি আমি রাজি থাকি, এক টিপা দিলাইমু। এক কাম করো, দেগু মেম্বারর গেছে যাইবায়, গিয়া কইবায় তুমরারে প্রতিবন্ধী ভাতা দিতো। ও হুনো চাইন বা শুনা, আমরা ইতা প্রতিবন্ধী নি বা, আমরা তো ফকির, আমরারে ভাতা একটা দিলে ফকিরি ভাতা দিতো। দূর বেটা বুড়বক, ফকিরি কুনু ভাতা নাই, সব প্রতিবন্ধী ভাতা। এক কাম করো, তুমরা দগিয়া গিয়া একটু ঠেং টুং ভাঙ্গো, ভাঙ্গিয়া প্রতিবন্ধী অইয়া তো মেম্বারর গেছে যাও, দেখবায় না ভাতা ঠিকউ দিবো। বড় বালা বুদ্ধি দিছে রে বউ, জানার লাগি আমার মায়া আছে, বুঝছো? এর লগে আমার দুশমনি আছে, তার দুশমনি মিটাইলিবো, এমন জুরে মারবো, আছাড় আছাড় মার দিবো, পরে লেচু খাইয়া খাটো অইয়া দেখবায় ওলা অই গেছি আমি। তে আর কিতা করবায়? আমি কত সুন্দর বুদ্ধি তুমরারে দিলাম, তুমরা তার বুদ্ধি লইলায় না। তে আর তুমরার পথ তুমরাউ দেখো। ও উস্তাদ, আমার মাথাত একটা বুদ্ধি আইছে, তুমি অইবায় আতুর আর আমি অইযিমু কানা। এই, বেটায় আমরারে চিনে না নি? আমরা কিতা জন্মগত কানা আতুর লেংড়া নি রে? বেটায় চিনে। আর খালি উস্তাদ, উস্তাদ, এই আমি কিতা বাসের কন্ট্রাক্টর নি? ট্রাকের ড্রাইভার নি? চাকরি দিয়ে বলতে উস্তাদ, উস্তাদ, সামনে আরেকটি গাড়ি আছে। উস্তাদ, উস্তাদ না। ওই দেখছো নি? সুফিয়ানে তুমারে বালা বুদ্ধি দিছে, তার মাথাত বুদ্ধি আছে। তুমরা দুইগু যাও, গিয়া কইবায় তুমরা এগু কানা আর এগু লুলা। বেটা তুমরারে চিনতো না, বেটা সবসময় উড়াউড়ি থাকে। তুমরা দুইগু নকটাউ করো, ভালা অইবো। যাইগি? যাও, যাও, যাও বাচ্চা তো। ও উস্তাদ, হ্যাঁ? ইলা আর বালা লাগের না। আও না, যাই তাইন গেছে। যাই, চলো, চলো। কানা প্র্যাকটিস করো, আমি লুলার প্র্যাকটিস করলাম। আল্লাহ! হবায় দি, হবায় দি, হবায় দি। কেমনে দি? কানাও। তুমি চোখে দেখো না, আমার অন্য দরকার। আল্লাহ! দিলার দর। আল্লাহর ওয়াস্তে রে বাবা। 5টা টেকা, 2টা টেকা দিয়া যাও। আতুর লেংড়া কানা লুলা লইয়া চলতেছি, আল্লাহর ওয়াস্তে দেন গো আল্লাহ টেকা কড়ি। এই, উঠ বে, উঠ বে, পড়িস না। দূর। মানুষ নায়। আমি তো কানার অ্যাক্টিং কররাম। হ্যাঁ? আর তুই তো আতুর। তুই আমারে ধরলে কেনে? এ, তুই কিতা, তুই কইয়া মাতাস কেনে আমারে? অত সময় উস্তাদ কইলে। হ্যাঁ? তুই উস্তাদ। উস্তাদ কো, উস্তাদ কো। উস্তাদ। উঠ, উঠ, উঠ। গা, গান কর। আল্লাহর ওয়াস্তে রে বা। 2টা টেকা দিয়া যা, 5টা টেকা দিয়া যা। তুমারে এখান কথা কই বাবা, বুঝছো নি? ইখানো গিয়া পণ্ডিত টণ্ডিত করিও না। না। বুঝছো নি? বাদে আবার তিন শরম খাওয়াইবা, বুঝছো নি? আমি পণ্ডিতি করতাম না, তুমি কেলা কইবায় না। তুমি পণ্ডিতি করারে ভূত, বুঝছো নি? এর মাঝে টেরাও, হায় রে কপাল, হায় রে কপাল, আইরায় নি? আইরাম তো। আও। দিছি এগুরে পাঠাইয়া, বেড়া লাগবো নে। কিতা এটা, মুজাহিদ? এ কারে কুনবা বেড়া লাগাইছে? না বা চাচা, ইনো তো বেড়ার কুন্তা নাই। যা বেড়া সব তুমার ঘরো। ইগুরে লইয়া কই যাও? যাইতাম আর কই রে বাবা। অউ যাইরাম মেম্বারর বাড়ি। অউ যে আমার হুয়া গুতা, ইগুর খালি ভাতার মাঝে, প্রতিবন্ধী ভাতার মাঝে মেম্বারে খালি ভাতার নাম তুলবো, তুলবো করি আমারে ফেরত দেওয়ায়। এর বাদে নামটা তুলে না, বুঝছো নি? আমার হুয়ারে লইয়া যাইরাম, কই নামটা তুলাইতাম। ওহো, চাচা রে বা, তুমি সব সময় করে থাকো, তুমি অখন যাইতায় কেনে বা? ইবায় মানুষ নু গিয়া পড়ি গেছইন। কি? ই গাঁওত আমার লাখান আর হতাবন্দি কেগু আছে রে? হুন রে ভাই আফজল, তুই তো অরিজিনাল হতাবন্দি, কিন্তু তোর লাখান নানি হতাবন্দি বউত আছইন, যেটা সাজাইল, এরা গিয়া সকালে পড়ি গেছইন। এটা মুজাহিদ, হতাবন্দি সাজাইল, তুই কিতা কইরে একটু ক্লিন করিয়া কি ক্লিয়ার করিয়া কর চাই। চাচা, সাজাইল বলতে আপনারে বুঝাইয়া না কইলে আপনে বুঝতা না। অউ যে আমরার গাঁওর মতই আর সুফিয়ান, তারা তো দুইগে ভিক করে নানি, যেমনে হুনছে ভাতার কথা, তারা এগু অই গেছে লুলা আর এগু অই গেছে কানা। দৌড় মারি গেছে মেম্বারর গেছে ভাতা লইতো করিবা। পাগল গুলামর বাবু লুলু। তো আলা, আমার টেকা তারা নিবো গিয়া। দূর করা, ফুয়া, বাপরে গাইল্লাইস না। খরাপ কিয়ানো? হুন বাচ্চা, বাবার নানি মাত অইছে মেম্বারর লগে, আর মেম্বারর লগে এগু থাকে নানি সেফটা মুখা ফাহাদ, অগুর লগে মাত অইছে, বুঝছস নি? বাবা তোর ভাতার ব্যবস্থা করবো, মেম্বারে কইছে। চাচা রে বা, অউ দুশমনর নামখান আমার সামনে লইতায় না আছলা রে বা, বুঝছো নি? অউ ফাহাদর কারণে আমার চাকরিটা গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ। আচ্ছা, ফাহাদর কারণে তোর চাকরি গেল, কিতা করছে গে? ইতা বিষয়ে তুমার লগে মাততাম চাইয়ার না, ইতা বউত আছে চাচা। ও বাবা, আমি বুঝি লাইছি। বেটায় মনে করে মেম্বারর লগে বেইমানি করছে, লাগি উস্কা মারি নি বিদায় করিলিছে। অইছে মে, আর পাগলামি করিও না। তুমি তুমার বাপরে লইয়া জলদি যাও, নাইলে হতায় তুমার গুর মারিয়া খাইলিবা। বুঝিলাইছি রে বাবা, বুঝছো নি? তুমিও বেশ সুবিধার না, তুমি অগুরে দিয়া হগুরে লাগাইয়া দিলা, অতার লাগি মেম্বারে উস্কা মারিয়া খেদাইয়া দিছে, বুঝছো নি? এই, আচ্ছা, ও চাচা, যাইরা কি? ও, যাই আর কি। ও, এখান কথা কইতাম আপনার, কিতা কথা? যদি মনো কষ্ট না আনো। না বেটা, এক কথা কইলেই ফাঙ্গাস। তুমার বাপ ফাঙ্গাস খরাপর ফুয়া, ফাঙ্গাস আল্লাহর করে ফাঙ্গাস। ফাঙ্গাস। দূর, দূর খরাপর বাচ্চা। ফাঙ্গাস। খরাপর বাচ্চাই, ফাঙ্গাস তুমরার মা বে, তুমরার বাপ, ফাঙ্গাস বুলে আমি। আইও তে, এগুলো গেলে গিলাপ না। খরাপর বাচ্চাই, যে বাদি যায় খালি ফাঙ্গাস, ফাঙ্গাস। খরাপ কিয়ান রে, ফাঙ্গাইশ লইছিলাম বাজার থাকি, আর তারা ছিড়বার লাগছে। খরাপর বেটা, এই বেটা। দুই দিনের এ দুনিয়ায় আজকে আছি কালকে নাই, হেসে খেলে জীবনটা কাটাই, গুড বাই, 2টা টেকা ভিক্ষায় আমরা চাই। পারছো ভাই, 2টা টেকা ভিক্ষায় আমরা চাই রে বাজান। আল্লাহর ওয়াস্তে রে বা, 2টা টেকা, 5টা টেকা দেও। ভাই, লেংড়া লুলা কানা আতুর। এরে ও। পুরো অসহায়। ওকে। ও, তুমরা নি? যন্ত্রণায় রে, সকাল অইতে পারছো। ধরো। ও ভাইসাব, টেকার লাগি আমরা আইছি না অন্য কাজে। এই, তুমরা ফকির, তুমরা টেকা ছাড়া আর কুন কামে আইছো রে? আমরা অন্য কামে আইছি, বুঝছইন নি? মেম্বার সাবে বুলে আমরা ওদিন প্রতিবন্ধী ভাতা দিরা, অখান নেওয়ার লাগি আইছি টুকা। তুমরা প্রতিবন্ধী? 2-3 দিন আগে দেখলাম দুইওগু বালা আটরা, এখন প্রতিবন্ধী অই গেছো। আপনে বুঝতা না, মেম্বার সাবে ডাক দেউক্কা। ও, অঙ্কর আর যাই ডাক দেউক্কা, মেম্বার সাব, member sub, ও মেম্বার সাব। কিতা রে ভাই? আব্বা। আসসালামু আলাইকুম। 3 দিন আগে দেখলাম বালা, এখন দেখি এগু লেংড়া, আর এগু কানা। ইটা সবতা আছে মেম্বার সাবর জানা, জিকাউক্কা আপনে তাইনরে। মানে কিতা? তুমরারে তো আমি বালা করি চিনরামউ না। ঘটনা কিতা রে ফাহাদ? এরা কারা? চিনছইন না নি? দুইগু বাটপার, আমরার গাঁওরউ, এগু মতই, এগু সুফিয়ান, ভাতার নাম দেখিয়া আপনার বং ধরিলিছে। ও, ঘটনা তাইলে ওটা। আচ্ছা, তুমরা যে লুলা আর কানা, বুঝতাম কিলা? আসল না নকল? বুঝো আসল না নকল। আহা, আপনে অতটা চিন্তা কররা কেনে? দেখিলাইন না কেনে? ওই, তুমার কথাও ঠিক আছে। তারারে পরীক্ষা করি দেখা দরকার। অয়। ফাহাদ, আতো মুড়া মারি দেখছাই লুলা কিনা। দেখি ভাই, দেখাইন দে, দেখি। এ? ও কিতা অইলো তে? দেখলায় নি হালত, গুলামর ফুয়ায় তো ধরা খাবাইলিছে। কিতা রে? ইলা বিড়বিড়ি করস কিতা? এই, বিনা অস্ত্রে দেখি অপারেশন অই গেল। ইলা বম ধরস কেনে? না রে বা মেম্বার সাব, বম ধরছি না। হুনছি আমরার প্রতিবন্ধী অকলতরে বুলে ভাতা দিরা। ভাতা দিরা। চিন্তা করলাম, বুলে আমরা দুইটা বেশন ধইরা যাই, মানে দুইজনে দুই ফ্যাশন। ওই। তারে দিছি কানা বানাই, আমি অইছি লুলা। খুব বালা করছো। একটা ভাতা উতা দিলাইন না কেনে আমরারে, ফকির অকলতরে। বাটপারি করার আর জাগা পাইছস না। কিয়ার ভাতা রে? ভাতা উতা নাই। কেনে দিতা না আপনে আমরারে ভাতা? ফকির অকলতর কিতা ভাতা নাই? অধিকার নাই, ই দেশো বাচ্চা কাইচ্চা চলতো? আছে, আছে। লাত মুড়কর খাইতায় বাটপারি করলে। আহা, সুন্দর মতো আইয়া কইলে তো একটা সিস্টেম করলাম নে মেম্বার সাবে। তুমরা তো পয়লাউ আইয়া বেইমানি করিলায়। রে ভাই, লেচু কাহে কাটা, আস্তা দুনিয়াত অউ মানুষ বেইমানি করে চলে, বুঝছো? আমরা দুর্বল মানুষ তো, একটু বেইমানি করলে, ইয়া, দেখরানি কত বড় বেইমানি করে। ইটা সিস্টেম বাদ দেউক্কা, এখন কুনু সিস্টেম করি দেউক্কা, যাতে আমরা ভাতা টাতা পাই। খাইয়া বাইচ্চা চলিবা, দোয়া পাইবা এনে। এই বাটপার অকল, পয়লা আইয়াও যুদি মনো কর হাছা খান কইতে, তে মেম্বার সাবে একটা চেষ্টা করলাম নে আমি তুমরার লাগি। কিন্তু অখন তো আর আমার দ্বারা সম্ভব না, কারণ বাটপার অকলরে আমি পছন্দ করি। বালা অইবার চেষ্টা করো, বাদে আমার লগে যোগাযোগ করিও। বাদ আরে, আও করো। বাদ, বাদ না। যাও, যাও। সকাল থাকি যাবে, যাও, যাও। দেখলেন যে, জিয়ান, ইমানদারি করিও খাওয়া যায় না। ওই যে, বেটা আছে, মেম্বার, বেটার বউ। মাঝখানো এগু কিতা লাগি ঘরর ভিতরে, এগুরে বাইরে রাখতো পারলো না। তারার নীতিমান ঠিক না বে। আমরা কিতা করতাম? আমরা তো চাইরাম একটা নীতিমান মতন একটা কার্ড পাইলে চললাম না গুন্ডি খাইয়া। যা বা মেম্বার সাব, দিন ফিরবো। সবার দিন একলা আন্দার, আমরা গরিব দুর্দশায় যারা। এই, গান ওটা তো। দুই দিনের এ দুনিয়ায় আজকে আছি কালকে। অভিনয় হইল না, খাইছো নি কুতা? চা বে চা, ও দুনিয়ায় বেশি চা, চা। খানো অইতে পারস না বালা করি। খানো কেন দিবি? অভিনয় করিয়া। আমি নাই বালা। আল্লাহর ওয়াস্তে রে ভাই। 5টা টেকা, 2টা টেকা দিয়া যাও। 6 দিন ধরি কুনু খানি নাই। খানি নাই, খানি নাই। মুখো অভিনয় নাই এখানে। আলুলও নাই নে। আয়। উপরা, উপরা। কুফার, কুফার। বাদ দেও মে। অভিনয় করি কুনু কাম অইছে না। কিতা রে? না, খারাপ অইছে। কিতা কইলে তুমরা অভিনয় করিয়া কাম অইছে না, কিতা? চাচুয়া, কিতা খবর ভাইজান? খবর কুন্তা নাই রে। অখানউ কইরাম, দয়া ফকির কইতে কিয়া? চাচুয়া, মনসুরের বাড়ি দাওয়াত একটা আছিল ভাইজান, খাইয়া আইলাম। দুই দিনের এ দুনিয়াতে আজকে আছি, কালকে নাই, হেসে খেলে সময়টা কাটাই, বুঝছো ভাইজান? বেইমানে বেইমান কইনা নু, আর মিছা মাতি না। আন্ডারে মুজাহিদে কইছে, তুমরা দুইওগু আমার লাখান হতাবন্দি আছিও না নি, গেছ লাগি, প্রতিবন্ধী ভাতার লাগি। আল্লাহ, আমি দুনিয়া কিচ্ছু দেখরাম না, বা কান্না। সব তো আমার আছে জানা, চোখ তুলে অভিনয় করি লাভ নাই। ও মনাই চাচ্চু, আমরা যে ওই যেন প্রতিবন্ধী খাতাত নাম তুললা রে বাজান, টাকা পয়সা লগে নিয়া আসছি রে বাজান। ইতা কিতা মাতস বেটা, হাছা মাতরে না মিছা মাতরে? কুনে আমরা তো বুঝরাম না। ভাতাত খালি নাম তুলার লগে লগে টেকা তো দেয় না রে। লগালগ টেকা কেমনে লইয়া আইলি? ও বাবা, আমি অইলাম সিস্টেম মতো, ওই সিস্টেমে কাম লইলিছি বাজান, তুমি বুঝতা না, তুমি মুরব্বি গেছো। তুমি কিতা বেটা, ভাতা আনাত যাইরায় না কিতা? না রে বাজু না, বাবার ভাতা আনাত যাইরাম না তো। আমার লাগি আমি ভাতা আনাত যাইরাম। বাপের লাগি যাও আর দেশর লাগি যাও, বুঝছো নি? ইনো একটা চোখ রাখা, বুঝছো? পরে তোমার নামটা মুছিলিবো। ইতা কিতা মাতস বেটা, মতই? ইতা মাতলে তো অইতো না, মেম্বারে নু কইয়া রাখলো। অখন কিলান কথা দুই করিলিবো। ওরে বাবা রে, মেম্বারে কইছে তো ঠিক আছে, তার লগে চাইর পাঁচটা চামচা আছইন না নি, ওটা এখন ফাইন নাড়াই দিব, তাড়াতাড়ি যাও দেখো। আমি রে বা শুনে একটা জিনিস বুঝি না, আমার ফুয়া তো এর লাগি হতাবন্দি, এটা টেরা, এর মাঝে ফাও দুখান দুই মুখায়, এখান অইলো হুমায়ুন চত্বর আর এখান অইলো গিয়া জকিগঞ্জ, ওলান একবারে, বুঝছো নি? তাইলে আমার ফুয়ায় নিয়মে ভাতার টেকা পাইতো। তো তুমরা তো বালা আফতা দেখি, তুমরা কুন ভাতার টেকাটা আনলায়? হুনো বা চাচা। কই? চাচুয়া, আমরা আনছি কিতা জানো নি বাজান? হকরা ভাতা, হকরা ভাতা, হকরা ভাতা। আচ্ছা রে ভাই, শুনো, আগে যাই, গিয়া দেখি বিচারা দেই নি, বুঝছো নি? যাও, তুমি তেন কই যাইতা? আচ্ছা, যাও বাজান, কই রে? ইলা নাটিস না। এ, ঘড়ি দিবে। ঘড়ি দিবে, ইলা নাটিস না। এই, আমরা তো পাইছি না, এরা পাইলেই তো পারে। আয়, তারপর জঞ্জালে না লাগাই। না, না, বারইল যায় না। আব্বা একজন যে বেতালা, আর আম্মায় তো চউখে চউখে রাখইন। আর ভাই গিয়া আমারে দারোয়ানর মতন পাহারা দের। আচ্ছা তে, দেখি বারইল যায় নি। কিতা করায় তে? এই, তুই কার লগে মাতরে গো? না গো আম্মা, কেউর লগে মাতিয়ার না। এই, আমার টাইন লাগের, তুই কিতা আমার টাইন লুকাইরে? আমার টাইন কস না, না কার লগে মাতস? না গো, কেউর লগে নায়। সবে দেখা যায় খালি সন্দেহ করো। আমি আর যেমন ঘরো থাকতাম না। মাই গো মাই, সন্দেহ করমু না নি? বাপ আছইন কত জ্বালা যন্ত্রণার মাঝে, আর বাপরে ফাম পটি দিয়া মোবাইল এখান লইছো, লইয়া খালি দিনে রাতে হাই হ্যালো করো, হাই হ্যালো করো, আমি দেখি না নি ইতা? হুনো বেটির মাত, আমি তুমার ফুরি নায় নি গো, ইতা কিতা লাগাইছো? মাইনষে হুনলে কিতা কইবো? মাইনষে হুনলে কিতা কইতো? আমি দেখরাম না নি তুই যেন দিনে রাতে ফোনে মাতস কার লগে? কও চাই কার লগে মাতি? এই, ও বা হুন গো মাই, তুই যেন মাতস যে ফুয়ার লগে, ফুয়ারে আমি চিনি। মন্তাজ আলী তোর বাপর চাচার ঘরর ভাই, বুঝছস নি? ও তার ফুয়ার লগে, মন্তাজ আলীর ফুয়ার লগে তুই ফোনে মাতস, আমি দেখছি। ইতা কুনু সময় আশা পূর্ণ অইতো না। ও আম্মা, ইতা কিতা মাতরায় রে গো? হানো খাও এখান বদনাম তুলরায় রে গো। হানো খানা, আজকে তুমার বাপ আইলে আমি সবতা কমু, বাবা দাও মোবাইল। ও দেখো, আমি মোবাইল লিয়া যাই। ও আম্মা, ফোন আইবো নু। ও গো। ও পুত, ইখানো গিয়া বাবায় যা কইমু, বুঝছো নি? তুমি বাবার কথা থাকি বেড়াছেড়া লাগাইও না, হে? আচ্ছা, তা আও, আর পেডেল দিও না রে, পুত, বেদনা করবো আস্তে আস্তে। ও, না, না, আমার জন্ম তো দিতে হইলে, আর পেডেল দিতাম কিতা? না রে বা, তুমার রিপোর্ট সুবিধার নায়, ভাতা উতা দেওয়া যাইতো নায়। বুঝছো নি কিতা কইছি, হে? কইলাম নু না। ও ভাতিজা, ওরা ফোনটা রাখবায় নি, তোরা মাত আছি। আচ্ছা, রাখলাম। কওছাইন কিতা? ভাতিজা ফাহাদুদ্দিন চেফটা আলী, চাচায় কিতা কইরা মজ্জম কর, ও পুত। কইরা মেম্বারে কিতা তুমারে মেম্বার বানাইলছে নি? যে টেঙ্গর উপরে টেং তুলছে রে বা, মাততাম কিতা, ডর করে রে, ভাতার লাগিয়া আইছলাম। ও, ও কথা, ভাতার লাগি। এ আফজল, রিপোর্টটা দে চাইন। ও বাবা, দিতাম নি? দেও রে, দেও, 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 বাইরে গেছে দেও, দেখো, দেও, দেখো, দেখো, যে মুসিবতর মাঝে পড়ছি। আমি বুঝি। ও। দেখো, দেও। তুই তো আরো 2-3 বছর আগে ভাতা পাওয়ার কথা আছিল রে, অতদিন কই আছলে? আরে বাবা, ই দুঃখ আর মনো করিও না, বুঝছো নি? আগে তো মেম্বারর লগে আছিন খালা কাফির এগু, খালা মুজাহিদ, বুঝছো নি? খালুন্তি, হায় রে হায়, যে কষ্ট করছি, যে দৌড়ানি দৌড়াইছি, কিন্তু আমারে আনি ভাতার কুনু লাইন দিছে না। অখন তুমি দেখছি মেম্বারর লগে থাকো, এগুর চাকরি তো নট অই গেছে। তুমি দেও রে বা। জি, জি, আমি তো অখন আছি, পাইবা। দেও রে, দেও রে, সুয়াব। বাবা। দিলা, দিলা। কিতা রে? আই, কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা ঘটনা? বালা নি? বালা। বাড়ি মেম্বার, আসসালামু আলাইকুম। কিতা কাগজপত্র দেখি চাই? ভাতার লাগি আইছলাম। ওই আমারও হয়তো বন্ধু। আপনারে কইলা আওয়ার লাগি ফুয়ারে লইয়া। আমি কইছলাম নি? ও, কইছলাম মনো। আচ্ছা, ঠিক আছে। কিতা রে ভাই? রিপোর্ট ঠিক আছে নি? জি, জি, রিপোর্ট তো ঠিক আছে। তাইন তো আরো 2-3 বছর আগে পাওয়ার কথা আছিল। আচ্ছা, যা, আগর খান বাদ দিলা, কুনু সমস্যার কারণে হয়তো আগে পাইছইন না, অখন পাইবা। আচ্ছা, অখন কয়জন অইছইন মোট? ওই, ওরা মোট করবা নে পরে। আমার আর দুই তিন খান কথা আছে নাকি, কিচ্ছু যদি মনো না করইন। ও আর কি, আমার ফুয়ার খান তো পাইলা, এ প্রতিবন্ধী ভাতা, বুঝছইন নি? আর ও তুমার চাচি বয়স্ক মানুষ, হায় রে হায়, যে কষ্ট করইন। ও তুমার চাচি রে, বয়স্ক মানুষ, আটতে উঠতে পারইন না, যে কষ্টে আটইন। তানরে একটা বিধবার ভাতার লাইন করি দেও না কেনে। আর তুমার এক বইন আছে, বিয়া শাদি দিতে পারলাম না, কত জাগা থাকি মাতায়, বুঝছো নি? তাইরে একটা জীবতী ভাতা দিলাও। আর চাচারে তো আর দেখরায়, পেটো নাই, পিঠিতো নাই, যে কষ্টে চলি রে ফুত, এক অক্ত খাইলে আর এক অক্ত উপাস রই। চাচারে এক বয়স্ক ভাতা দিলে অইবো, সওয়াব অইবো রে ফুত, যে সওয়াব অইবো। আর কুনতা বাকি নি? না রে, তো চাইর জনর ভাতা দিলে অইবো, চলতা পারে। ও অল্পর মাঝে শেষ নি? অয়, অয়। অখন আমি সঠিকভাবে বুঝলাম, মুজাহিদে তুমরারে কিতার লাগি ঘুরাইছে। ফাহাদ, ও নেও। কেমনে বিদায় করবায়, তুমি জানো। আও চাই বলো। হ্যাঁ। আমো খাসো। যা, যা, যা। ও যাও, হে দিব না। যা রে বা, যা। আরে যাও, হে যা রে বা, লাইন করি দে রে বা। ইতার লাগি যে মুজাহিদ হ্যাঁ, যা, যা, যা রে বা। আরে, আরে, যা রে বা। যাও, যাও। যা রে বা। আরে, আরে, হাজি খুশি আরো কত লইয়া যাও। হ্যাঁ? যা, স্যার। আরে, যাও। এরকম দুটি। যাও, আরে, যাও। লইয়া আইতাম, যাও। লইয়া। Bye, bye, bye. আমি কিচ্ছু দেখতে পাচ্ছি না। কিতা হই যায়? আরে লইয়া আইতা। পুরা হাবি গুষ্টি তিন চার গো আরো লইয়া আইও, যাও। দিবা মান না। দিব, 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 লইয়া আইব। হ্যাঁ? আমি একটা জিনিস বুঝলাম না। কিতা রে? এটারে মেম্বারে কইলো, যা, এটা আন্ডারে দিব। হ্যাঁ। তখন কিতা কথা এমন কইলা, এবার বেটায় কইলো, তো বদলাম কি বলতে কইলো, না, আমি কিচ্ছু লইয়া আইতাম। ইখান কইলো কেনে? অখান তো আমি তো বুঝলাম না রে, তুই কেন কেনে কইলো, বুঝছো নি? আমি কিচ্ছু দিব নি। মনে হয় দিব। তোর মারে লইয়া আইবো না কিতা? মাইজে আইতা? মাইজে আইবা কিলা? মাইজে কিতা আয়া হার এক বেটা আছে নি? ও বেটা মরি গেছে, তার বিধবা ভাতা লইছো। দে রে, দে রে। তোরে লইয়া পড়ছি রে বাবা, আনি আমি আরো জ্বালার মাঝে। তাই মনে জান, জ্বালাইতে তোমারে লইয়া। তুমি কিতা লাগি বেশি বেশি মাততায়? কানুকা কইলে উঠে আমি গোত্ররে লইয়া আইতাম। যদি বেশি বেশি না মাততায় না নি, তে আমার নাম না নি তুই লালো নে, ওটা বন্দি বাতা। এরে, কানুকা মাতিস না রে বা, আমি আরো খান জিনিস চিন্তা করলাম। মতই আর সুফিয়ানে উঠিয়া কইলো, মেম্বারে তারারে ভাতার টেকা দিলে, আর আমরার ইখান গ্রহণ করলো না, এর কারণটা কিতা? ওই নু আগে কইলাম, সমস্যা তো তোমারই লইয়া, তুমি বেশি খাইতে চাও। আমার গেছে তো লাগে রে ফুত, মুজাহিদে বেইমানি মাতিছে, সুফিয়ানের মতইও বেইমানি মাতিছে। দেখাই বেইমানি মাতে করেছে না, ভালা অইছে। যদি আমারে প্রতিবন্ধী ভাতা দিত, তোমার বেশি এমনও না, আমারে প্রতিবন্ধী দিলে আরো বেশি উচিরাইল নে। এ রে বাস, ওকে সিন্দেশ। কেনে? উল্লান বাড়ি মার বুঝছস, তোর বাপে উঠিয়া কইছে 49 তানি। হাবি গুষ্টি লইয়া আইতাম সবরে দিব। হাবি গুষ্টি লইয়া আইতাম সবরে দিব, সবরে দিব। দিলে নি তোমার বাপে? দিব নে। মনে হয় গুছা করতে না, আমি আর আইতে পারতাম না। তুমি আইতে অইব না, না, আইতাম না। তুমি আইতে অইব। দুনিয়ার মালিক খোদা, তোমার দিল কি দয়া হয় না? তোমার দিল কি দয়া হয় না? ফুলের আঘাত সয় গো দয়াল, কাঁটার আঘাত সয় না। আমার সোনা ময়না, ওই গো মা জননী, চাচি বেটি, ও চাচি আম্মা গো, ওই বেটি মা জননী, ও মা কিতা বা, কিতা অইছে? কুন্তা অইছে না গো, মা জননী। আইলাম গো মাই, বালা বুরা মাতাইবার লাগি। এটাই না। ওবা মতই ভাই, তুমার লগর চামচায় গিয়া আসে কিতার লাগি? আল্লায় যখন মুখ দিছইন, তে তো আসমু। তে কামুরে আমি কান্দি। বাবারে, পুত রে, ও সোনা রে, আসাও লাগতো না, কান্দাও লাগতো না। কও চাই কিতা দরকারে আইছো? এরাইও না, ইখান দুঃখের গহীন সাগর। ই সাগরো আইসা লাভ অইতো না, বুঝছো নি? আমি দরকারি মাত যেটা লই আইছি। ওগো, মাইজি, মা জননী, তুমি তাইন গো আজকে সুখী, বাজার হাট লইয়া গরম। এই, কিতার গরম রে? ইখানো আইছস নি আর কি আড্ডা মারতে? আইসো না, মা, আইসো না। কইছিলাম এর লাগি তোরে লই আইতাম না। ও মাই, মা জননী গো, আজকে তুমি তাইন কেনে জানো নি সুখী অইবায়? বেটায় ভাতার লাগি গেছইন। যা টেকা পয়সা পাইবা, বাজার হাট করিয়া লই আইবা গো মাই, গরম গরম। বুঝছো? ও মতই ভাই, আইজকে গেছইন আব্বা ভাতার নাম তুলার লাগি, আইজকেউ কিতা টেকা দিলাইবো নি? কিতা কও দিবো নি মানে? আমরা দুইওটার নাম তুলিয়া নগদ টেকা লইয়া আইছি লগে করি, বুঝছো? চোখ যে মনের কথা বলে, আর আসিস না। মতই রে, হাছাউ আইজকে টেকা দিলাইবো নি? ওডি, আমি মতই, বুঝছো নি? কুনুদিন মিছা মাতি না, ধান্দাবাজি করি না, ইমানদার একজন, আমলদার একজন মানুষ। আচ্ছা। আমরার যে মেম্বার সাব আছইন, খালি নামটা যেমনে প্রকাশ অইবো, টেকা গো মাই, নগদ টেকা, নগদা নগদ। বাজারর পিঠে আজকে দেখো না কিতা অবস্থা তুমার তান বাড়ি, দেখবায় নে। না রে মতই, তোর কথা আমার বিশ্বাস অয় না, তুই বেশি মাতস। ও মা জননী, আমি মতই বেশি মাতি না, বেশি মাতইন তুমার জামাইয়ে, মনাইচ্ছায়, বুঝছো নি কিতা? আইয়া কইবা তুমারে, দেখবায় নে এমনে এমনে বুঝ দিলাইবা, টেকা পয়সা পাইছি না, দেখবায় কি অভিনয় করি বেটা, কইবা অভিনয় তুমি করিল না, টেকা উদ্ধার করিল বেটি। খালি আসস রে, চোখ যে মনের কথা বলে, বুঝস না নে পাগলার পাগলা। মতই রে, হাছা যদি অয়, তে তো ভালা অইবো। ও মাই, হ্যাঁ? আমি ইতা মিছা মাতি নি, হ্যাঁ? মিছা মাতি নি বেটি। হুনো, বেটা সব পয়েন্ট চেক করে তুমি টেকা পাও না। হ্যাঁ। আমার নামে বেটি কুত্তা পাইলো কইলাম, কুত্তা পাইলো। ও এক কাজ করো, আজকে এগুলা তোমার দ্বারো চাউল 2-3 পট দিলাও। বাবা মতই ভাই, আইজ টেকা পাইলা, তে আবার চাউল কিতা লাগি? খাইছলত, হকরা আনি, হকরা আমি খাইছলত যাইতো না, আমরা টেকা পয়সা তুমি ভর্তি অই যায়, খাইছলত বদলি এর লাগি কোনোদিন পাল্টিতায় না। পাল্টিতাম না। ও যেমন আছে তেমন পাল্টিতাম না, তুই কেন বংশগত অভ্যাস? পাল্টিমু কিলা? বংশ বদলিব। যাও, লইয়াও যাও। এই, যা ঘরো যা। আরে, চোখ যে মনের কথা বলে। এই, তোর চোখ দুইটা খালি হিবায় যায়, হিবায় যায়। চোখ নু গাল্লি মইলাম। ঘুর, ঘুর, হবায় যা। আট। বাবা, হ্যাঁ? তুমি অত সময় কই আছলা? টাট্টিত রে পুত। ওখানে? হায় রে হায়, টাট্টিত মানুষ কেনে যায়? ও। পেটর মাঝে যে কামড় মারি দিছে, তোর মা কই? করো। এ, বারো বে। ইয়া আল্লাহ, ইয়া। বা মাইজি। হ্যাঁ? আ, তোমার বেজিরে লইয়া বারো। বারো বে, বারো। বেল জান্নাত। ওইটা, বাবু, উঠো, বাবা, বাবা। ওরে আমি যাই কি মেম্বারর বাড়িত চাইরজন? চাইরজন কেনে যাইতাম মেম্বারর বাড়িত? বুঝরায় না নি, কেনে লইয়া যাইতাম? অখানো গিয়ালে প্রমাণ অইবো। প্রমাণ অইবো কুনটা? ও যে তুমি বান্দে বিশ্বাস করলায় না, অতটা বছর, অতটা বছর আমার লগে সংসার করলে, কিন্তু জামাই কি জিনিস বিশ্বাস করলে না, বুঝলে না, চিনলেও না, বুঝছস না? মেম্বারর বাড়িত যাওয়ার বাদে বিশ্বাস করবে যে মেম্বারে আমার প্রতিবন্ধীর টেকা দিল না দিল না, বুঝছস নি? মতই আর সুফিয়ানে এক কথা কইলা, হাল মারি সাঙ্গ উঠি গেছুগা বান্দি, অখানো যাইমু। আল্লার ফুয়া মেম্বাররে কত কওয়া অইছে যে আমার ফুয়া যখন আটে, আমার বুকো যে কষ্ট লাগে। দুই মুখা দুখান ঠেং যায়গি, আটতে পারে না। প্রতিবন্ধী ভাতার টেকা দি আমার ফুয়ারে এখান চেয়ার লইয়া দিমু, চাকা লাগাই। দোলা, আমার কি লই যাই মাঝে? আরে, এইটা বাদ দাও। ও বাবা, গেলাম তো কষ্ট করে 2000 মানুষ একবারে ফাইল লইয়া গেলাম। বিশ্বাস করলে না, দিল না। তার এখন কি কি হইতো? আর যাবার কাম নাই। যাইতাম অইবো রে ফুত, না গেলে অইবো নে রে। হুনছি ও দয়ের চুর যাইতা। ও দয়ের চুরর যাওয়ার আগে নানি আমরা যাইতে অইবো গিয়া খাতাত নাম তুলতে অইবো। ও আব্বা, কেনে দিল না? ফাইল লইয়া গেলায়। বুঝলে নানি গো বেজি, বুঝলে নানি? আমারে লইয়া বেটা গেলে তো আমার লাগি নানি প্রতিবন্ধী ভাতা লইয়া আইতো। অখন বেটা এখন নানি বেটারে বলে নানি বয়স্ক ভাতা আইতো। তে মাইজিরে বলে ও কিতা বিধবা ভাতা আইতো। ও তা কর। বাদে ওই দিন ফাঁকাত ভাই সাহেব মুখি ফুয়াগু। ওকে ওইটা নানি রাগ করি কইছে। আর তোমার যা আছে হাবি গুষ্টি লইয়া আইও, সবরে ভাতা দিমু। এই তো, অখন হাবি গুষ্টি লইয়া যাইমু। আর যদি না অখন ভাতা দেয় না, বাড়িয়ে নাল করি ফেলাই দিমু তারে। এ কইছে সবরে লইয়া যাইতাম, বুঝছো? না, আন্ডা যাইতাম না, মাই দেই না, যাইও না। এই আট। না। আটস না? হ্যাঁ? বললাম মাইর মারমু, আটো। না। তুই আগে যা। না, তুমি যাও। তুই আগে যা, তুমি বান্দি। যাও। বান্দি, আগে যা। না, আমি যাইতাম না। আগে যা, আগে। না, আমি যাইতাম না। আটো, অন্য যা। এই বেরি, ও তোর মার করে। অন্য বল। বান্দি, বান্দি, অন্য, অন্য। ওবে, এ না। ও, ইগু গেল কই? তোর ফুয়া কই? ইগু কই বে? ফুয়া আমার দেখো। তুই কেন উঠলে কেনে? আমি যাইতাম না। উঠ, উঠ। না, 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 মারি রে, এমনি কম উঠি না। উঠ, সিরিয়াল দে। না। আমার, এই, সিরিয়াল দে। এই তো, এই তো। তুই ওগুলো না হাত তুল। তুই ওগুলো না হাত তুল। ও, হাত তুল মে। ওই হাত তুল নাই। আটো আমার লগে। আমরা এখন যাচ্ছি। ও। আমরা এখন যাচ্ছি। মেম্বারের বাড়িতে। মেম্বারের বাড়িতে। ভাতার জন্য। ভাতার জন্য। আটো, আটো। যদি মেম্বার। যদি মেম্বার। কমে। যদি মেম্বার। আমাদেরকে। আমাদেরকে। ভাতা না দেয়। ভাতা না দেয়। আমরা অনশন করব। আমরা অনশন করব। আটো। আটো, আইও, আইও। তুই বেট, তুই বেট, আমারে লিয়ে যা। ও সুফিয়ান, হুনো আমার কথা। পাঁচটা বছর তনি টেকনিক খাটাইয়া মানষর দুয়ারে দুয়ারে ভিক্ষা খুঁজলাম, কুনু আইন্নতি নাই। ফুকরামি কইরা, শেষরার লাখান শেষরামি কইরা, কুনু আইন্নতি নাই। কিতা করা যায়, বুদ্ধি করো। ভাই, এখন হাছা মাতলে মানষে ভিক্ষাও দেয় না। ওই, এখন মন দিলাম হাছা মাততা, টেকনিক খাটাইয়া, কৌশল খাটাইয়া, একটা কুন্তা কইরা খাওয়া লাগবো। না রে বা, হাছা মাতলে কুন্তা অইতো নায়। যেছাতার লাখান মেম্বারর গেছে গিয়া নানি, আমরা ভাতার নাম তুলাইতাম অইবো। আরে ভাতা ভাতা কইয়া কইয়া আমার মাথাটা নষ্ট করলি রে। মুজাহিদে বুদ্ধি কে দিছিল আমরারে? বুদ্ধি কুনু লাভ অইছে? অইছে নি কুনু লাভ? আমরার চিন্তা আমরাই করা লাগবো, আমরার বুদ্ধি খাটানি লাগবো। আমি তো অভিনয় ভালা করছিলাম, তুমি ফট্টারি আত ছাড়ি দিলা। ওইটা আত ছাড়তাম না তে কিতা করতাম রে? আমি কিতা আতুর নি বেটা, আতুর নি? কত রকম রাখমু ঝুলাইয়া আতরাইলা। আমি দেখছো না নি, কানার অভিনয় কত সুন্দর কইরা করছি। করছো তুমি কানার অভিনয় কত সুন্দর করি। দেখ, গান গাওয়ার কথা অইলে গান গাইতাম পারলাম নে, রাইত দিন 24 ঘন্টা। আত ইখান রাখমু কিলা, আতে কথা হুনে নে, গলায় কথা হুনবো। বুঝছি, বেইমানি ইমানি কইরা কিচ্ছু করা যাইতো নায়। গিয়া দেখি মেম্বাররে বুঝাই বাজাইয়া ভাতাত নি নাম তুলা যায়। ওই, ওটাই করা লাগবো। ধান্দার ঘর আন্দা কইছে না নি মাইনষে। হাছা মাতিয়া দেখি মেম্বাররে কইয়া নি ভাতাটা তুলা যায় নামটা। বাবা, তাইলে যাইগি সকাল মেম্বারর গেছে, গিয়া আতুরা ধইরা দেখি নামটা তুলা যায় নি। আর নইলে আবু লুলু আর মজনু মনাই আব্দুল নানি যাইবো, গিয়া নাম তুলিলিবো তারা আগে। ও, বুদ্ধিমানের কথা কইছো, এক কাজ করি দি। ওই যে ফাহাদ খান, ফাহাদ ওগুরের লগে আত কইরা, কিছু টেকা পয়সা ঘুষ দিয়া নি আমরা আগে লইতাম পারি, আমরা ভাতার কার্ডটা। হাছা কথা কইছো। ও। তার উঠো, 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 উঠো। এখন কিতা করতাম না, আজকে রান্না ঠিক আছে। করিলাও। না, দূর যা। আমরা ভিক্ষুক না। 12 জন অইছে। 15 জন তো দেওয়ার কথা, আরো তিনজন কারে দেওয়া যায়? আরো বাকি নি তিনজন? ইয়ো। বাহ, ইয়া। এই, আমরা দুইজন আর তুমি একজন, তিনজন। তুলো নাও। লাত মারি গাঞ্জা করি ফালাই দিবি। যেলা বইছে জেঙ্গাল, ওলা লুলা অইয়া বইতা। আমারে চিন্তা করবা আর কি। তিনজন। এগু জানি কারে কইছিলাম, মনো অয় না। ইদানিং ব্রেনে কাম করের না। কিলা করবি? এই লেংড়া, কানা, লুলা, ইতায় মাথাটারে পুরা ব্রেন বানাইয়া যাবে। ওই, আমরা ব্রেন বানাইছি, আমরা হাছা কথা কইলে ব্রেন অই যায়, মাথা বলে ব্রেন অই যায়। যা রে লুলা রে, যা রে লুলা, আমি মনেটা চার আর কি মনে কর। খালি রে বেটা, বুটর সময় তুমরারে কামো লাগে, খালি বুট দিয়া মেম্বার বানাইছো আমারে। নাইলে এমন ছুটানি ছুটাইলাম নে অখন, বালা করি পাইল্লায় নে। মেম্বার সাব, কইতাম আছলাম, আমার দুইজন মানুষ আছিল, তারারেও দিলাইলাম, আর অউ দুইওগু থাকি এগুরে দিলাইলাম। না রে বা, ই দুগুর মাঝে দেওয়া যাইতো না। ইতা তো বম তো, অরিজিনাল প্রতিবন্ধী না। আর এই যে তোর যে দুইজনর কথা কইছলে, আমারে মনে হয় এক সময় রিপোর্ট দেখাইছলে, অইতো নায়, ই রিপোর্টে অইতো নায়। আচ্ছা যা, একটা ব্যবস্থা করমু নে, দিমু নে আর কি। একটা ব্যবস্থা তো করা করি। আর কিতা দিতা? ও তো আমার ঘুরে দিতে আর কি, বুঝছেন? গর্ভবতী বাচ্চা। না, না, ওটা বন্দি বাচ্চা। ওই, ওই, হত্যাবন্দি, হত্যাবন্দি। কিতা গো মেম্বার? আমার ব্রেনে তো কিলান। আমার ব্রেনে তো কুনু কাম করের না, রিস্ক লইতায় নি তুমি এখন। কিলান, এই বঙ্গি কিলান, তোর পেটত কিলান, তুই লাখান বঙ্গি পাইছত নি, আমার তো জন্ম থাকি অইলা। তোর মতনই জলরে নি। ওই, ওই। হেই, বন্ধ করলায় নি? তুমরা আবার রিটার্ন মারলায় কেনে, কও চাই? রিটার্ন আইবো না নি রে বাবা মেম্বার। পয়লা আইলাম, তুমি কইলায় ভাতা দি। আমার ফুয়ার রিপোর্ট রাপোর্ট লইয়া আইলাম। দেখলায় দুইজনর মাঝে তুমি আর তুমার পিএসএ নয়ন গাড়িয়া। বাদে দুইটা দাবি করলাম, তুমি আমারে কথার উপরে না করি দিলাইলা, গাড় ধরি বার করিয়া। অতার লাগি আইতে যাইমু, ভাতা দিতে। ওই, ওই, কইলে আমি কিচ্ছু লইয়া আইতাম, ও লইয়া আই। জুরে আমরা দাবি আদায় করিয়া যাইমু, ভাতা দিতে। কইলে তো আর দাবি আদায় করা যায় না, নির্দিষ্ট একটা নিয়ম কানুন থাকে যে কুনু একটা ব্যাপারে। ওবা, পয়লা কিন্তু আমি খুব বালা বালা লাইনো আইছলাম, বুঝছো নি মেম্বার? আমার ফুয়ার রিপোর্ট উপোর্ট লইয়া তুমি আমারে গাড় ধরি বার করি দিছো। অখন তুমি দিবায় কি না অখান কও, আমি সবরে লইয়া আইছি। ও মেম্বার সাব, তারা তিনজনরে দিলে আমরা দুই ফকিররে দেওয়া লাগবো, কইলাম না, এই সাংবাদিক সম্মেলন আমি বেইজ্জতি করাই দিবো। আন্ডা দিতে না। বাবা, তারারে দিলে আমি দুষ করলাম কিতা? ভাতা লগে আমার চাকরিও ফিরত চাই। সামলাও। এ মুজাহিদ, কিতা মাতরে বুঝপাইরে নি? তোর চাকরি কিতার লাগি গেছে সারা ওয়ার্ডর মাইনষে জানইন। এই, এই, সেপ্টা মুখি ফুয়া, জবানো তালা মার। তুই কিতা করে আমি জানি না নি। তারা যখন রিপোর্ট লইয়া আইছলা, রিপোর্ট দেখিয়া কেনে তারার ভাতা দিলে না? লাম্বা লাম্বা মাতরে আবার। ওই। বড় গলা। আমার ভাতিজা হাছা কথা কইছে। অন্যান্য হত ভাতিজা ভাইজা আমার আদায় অইছে। এরে হুনো, ইতা লইয়া দরবার করার জাগা মেম্বারর বাড়ি না। 15 জনর লিস্ট আইছে, মনো করো 12 জন তো আমরার লিস্টো অইগেছে, নায় রে বা? বাকি রইলো তিনজন। তিনজন থাকি অউ বেংরা ফুয়ারে দিতাম পারমু, হে আসল। আর তুমরার মাঝে একটাও আসল নাই, হকলটি ডুপ্লিকেট। ইয়ার যাও, আমার ফুয়ার কথা তো রাজি অইলা, আলহামদুলিল্লাহ। কত কষ্ট করছি, অউ ফুয়ার লাগি একটা ভাতা পাইতাম। আর মেম্বার, আমার এক গর্ভবতী বাবা। বাবা, আচ্ছা, গর্ভবতী নায়, বয়স্ক। ও বাবা, আমার ভাই বোন আছইন তুমার পেটো? দূর গুলামর ফুয়া, কইতাম কিতা আর কইয়ার কিতা। ই সময় অখন আছে। ও মেম্বার, ও আমারে হতা একটা ভাতা দিলে কি বয়স্ক ভাতা, বুঝছো নি? আচ্ছা যাও, পাইবায় নে। তুমার দুই দাবি দেখলাম যুক্তিসঙ্গত আছে, বিষয়টা আমি চিন্তা করিলু। লেচু খাইয়া কাটা, আমরার কপালো পড়লো নি টাটা, হ্যাঁ? ওবা মেম্বার সাব, আমার নানি মারা যাওয়ার সময় সরকার আছলা, একটা ভোট আইয়া দিছইন, বড় কষ্ট দি, কষ্ট করি লই আইছি আমি। একটা ভোটে পাস করছিলা আপনে, এই ভোটের কসম দিলাম আপনারে, আপনে আমরার লগে বেইমানি করবা না, আল্লার গজব পড়বো। হুনউক্কা, আমরার এক ব্যবস্থা করউক্কা, নাইলে কিন্তু দায়ী অইযিবা, সাংবাদিক সম্মেলন করমু আমরা কইলাম। ওই, ওই। ওই তো, ওই তো সুন্দর করি বুঝাইয়া কইলে মনো কর আমি অতি সহজে বুঝিলাই। ওই তো অখন যেহেতু সুন্দর করি আমারে বুঝাইয়া কইছো, যা, ইবা তো ভাতা উতা দেওয়া যাইতো নায়, কারণ তুমরা তো ডুপ্লিকেট। তবে আমি মেম্বার হিসাবে তুমরার উপরে দায়িত্ব হিসাবে আমি তুমরার লাগি একটা কাম করতাম পারি, মনো করো একটা দোকান দিয়া দিলাইতাম পারি। তবে একটা শর্ত আছে, আইজ তাই ভিক্ষা ছাড়িতে অইবো। ভিক্ষা ছাড়িয়া সুন্দর মতো, আদব লেহাজ মতো, মনো করো দোকানদারি করলা, ব্যবসা করিয়া খাইলা। আলহামদুলিল্লাহ মেম্বার সাব, তিতি দোকানর মাজন সাব আমি। আর তুমি কর্মচারী? কিতা কইলে আবার কও। মাজন সাব আমি। তুই, এই, বেয়াদবের বেয়াদব। আন্দোলন করছে কে? নেতা কে? নেতা মান। হুন, আমার কথা হুন। দোকানর মালিক অইলাম আমি। ভাই, আমি মালিক অওয়া মানে তুই মালিক অওয়া। বেয়াদবের বেয়াদব। দোকানর মাজন আমি অইমু, তুমি অইতা কিতার লাগি? এই, আমি তোর উস্তাদ, আমি মালিক। দাদা, দাদা, আমি অইমু দোকানর মাজন। এই, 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 বন্ধ করলাই। আমি অইমু কইলাম। বন্ধ করলাই। আমার এনে দরবারর জাগা না। তুমরার খাইছলত গুণে যে তুমরা ফকির অইছো, ওইটা প্রমাণ করলায় এবার। এই, বার, ওটারে বার করি। বার করি। আমি দিলাম। লাগতো না, বার। বার করি তো ওইটা। আল্লাহ রে, বার, বার, ফকির। বার। খাইছলতর ফকির। তারাও করে বললে যে আন্ডা প্রতিবন্ধী হলে ভাই। ওই, ওই। আসল প্রতিবন্ধী হলে ভাই না কোনটা? আসল দে ভাই। ওই আম্বা, দেখলাই নাকি তোর? যাই হোক, আলহামদুলিল্লাহ, খুশি অইলাম। আমার ফুয়ায় প্রতিবন্ধী ভাতা পাইলো, আর আমি একটা বয়স্ক ভাতা পাইলাম। চাচা, তুমি তাইন তো ভাতা ঠিকউ পাইলায়, কিন্তু আমার চাকরিটা গেল গি? ও মেম্বার সাব, আমার চাকরিটা কুন্তা করি দেওয়া যাইবো নি? একটু দেখইন না বিবেচনা করিয়া। না মে, আমারে অনুরোধ করি কুনু লাভ নাই, কারণ তুমার চাকরি এমনে গেছে না। ইউনিয়নো তুমি দুই নম্বরি কাম করছো, মুটেও সম্ভব নায় চাকরি ফিরানি। ওই যে, চুর বাটপাররে হারাইও না ইউনিয়নো, আর নাইলে ওরে সবতা খাইয়া গায় রস। দেখলা তো কিতা অইলো, পরিশেষে কার ভাতা কে খায়।